హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం స్వరాజ్ 843 ఎక్సామ్ బండి అనమాట. ఈ స్వరాజ్ వెహికల్ తీసుకోవాలని చాలా మంది అయితే అడుగుతున్నారు అనమాట. అది కూడా బులుగు బండి కావాలన్నా మాకు క్లారిటీగా ఉండేటట్టు చూడన్నా అని కూడా అయితే అంటున్నారన్నమాట. ఈ యొక్క వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్ వెహికల్ అనమాట. తక్కువ ప్రైస్ అంటే తక్కువ ప్రైస్కి అయితే వస్తుంది. మిసుకోకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు చూడండి. దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోవచ్చు. 2 లక్షల కన్నా తక్కువలో ఈ యొక్క వెహికల్ అయితే అమ్ముతున్నారు ఓనర్ అనేది. అది ఎంత ప్రైస్ అనేది ఈ వీడియోలో అయితే చెప్తాను. ఎంతవరకు ఇచ్చే అవకాశం కూడా అయితే ఉంటుందని కూడా ఈ వీడియోలో అయితే చెప్తాను. ఎక్కడ మిసుకోకుండా చూసి వెళ్ళి, అలాగే ఈ యొక్క వెహికల్ గురించి మొత్తం డీటెయిల్గా అయితే చెప్తాను. ఎక్కడ మిసుకోకుండా చూడండి. నిన్న పెట్టిన 275 బండికి అద్దెంకి దగ్గరలో ఉన్న బండికి ఎంత రెస్పాన్స్ అంటే చాలా మంది అసలుకి నాకు ఫోన్లు అయితే వచ్చాయన్నమాట ఆ యొక్క వెహికల్ తీసుకోవాలని. ఎందుకంటే చూసి వచ్చిన వాళ్ళు ఇంకా 10 మందికి చెప్పడం వల్ల వాళ్ళు కూడా అయితే చూస్తున్నారన్నమాట వెహికల్ కావాలని. ఇంకా మన ఛానల్ ద్వారా ఇంకా ఎక్కువ మంది తీసుకోవాలనే ఆలోచన అయితే వచ్చిందనమాట. ఇప్పుడు ఆంధ్రప్రదేశ్లో ఉన్న గుంటూరు కానీ, పల్నాడు డిస్టిక్ కానీ, అలాగే మన ప్రకాశం డిస్టిక్లో కానీ ఓల్డ్ వెహికల్ ఉన్నంత డిమాండ్ అయితే ఏం లేదనమాట. అంత డిమాండ్లు అయితే ఉందన్నమాట. ఎవరైనా వెహికల్ అమ్మాలనుకున్న వాళ్ళు మీ దగ్గర 2005 కానీ 6, 7, 8, 10, 12, 11 ఏ వెహికల్ ఉన్నా సరే అమ్మాలనుకున్న స్వరాజ్, మహీంద్రా, ఐచర్ ఏది ఉన్నా సరే తక్కువ బడ్జెట్లో వెహికల్ అమ్మాలనుకున్న వాళ్ళు 2 లక్షల కన్నా తక్కువ బడ్జెట్ మెయిన్ ఇక్కడ ఇంపార్టెంట్. బడ్జెట్, ఇంజిన్ క్లారిటీగా ఉండాలి. అప్పుడే మీ యొక్క వెహికల్ కూడా వితిన్ ఆఫ్ సెకండ్స్లో సేల్ అవుతుంది అనమాట. ఓకేనా. ఈరోజు మీ ముందుకి తీసుకొచ్చాను. ఇది కూడా మన ప్రకాశం డిస్టిక్లో అవుతుందన్నమాట. అంటే పల్నాడు డిస్టిక్లో అవుతుంది. స్వరాజ్ 843 ఎక్సామ్ బండి 2011 మోడల్ అనమాట. 2011లో అయితే తీసుకున్నారు ఓనర్ అనేది. ఓన్ వెహికల్ అనమాట. తీసుకునే వాళ్ళు ఉంటే ఒకసారి అయితే చెక్ చేసుకోండి. టైర్స్ చూసుకుంటే ఫుల్ వర్కింగ్ కండిషన్లో ఉన్నాయి. ఫ్రంట్ అండ్ బ్యాక్ టైర్స్ అయితే ఫుల్ వర్కింగ్ కండిషన్లో ఉన్నాయి అనమాట. ఫ్రంట్ అయితే సీల్ టైర్స్ అయితే ఉన్నాయని అయితే చెప్తున్నారు. ఇండియన్ గేర్ బాక్స్ అనమాట. ఇది వచ్చేసి గేర్ బాక్స్ కూడా సీల్ కండిషన్లో అవుతుంది, అంటే కండిషన్లో అవుతుందని అయితే చెప్తున్నారు ఓనర్ అనేది. ఓన్ బండి సింగిల్ బుక్తో అయితే వస్తుంది. ఒకసారి దగ్గరలో ఉన్న వాళ్ళు అయితే ట్రై చేయండి. వెహికల్లో ఎలాంటి రిపేర్ అయితే ఏం లేదనమాట. ఇంజన్లో కానీ అయితే ఎలాంటి రిపేర్ అయితే లేదనమాట. ఇంజన్లో అయితే ఎవరైనా తీసుకునే వాళ్ళు ఉంటే ఒకసారి అయితే చెక్ చేసుకోండి. ఇంజన్ అయితే ఎలాంటి ప్రాబ్లం లేదు. అలాగే గేర్ బాక్స్ కానీ, స్టీరింగ్ కానీ, బ్యాటరీ కానీ, గేర్ బాక్స్ కానీ ఎలాంటి రిపేర్ అయితే ఏం లేదనమాట. మీరు వెహికల్ టెస్ట్ డ్రైవింగ్ చేసుకుంటే మీకే తెలిసిద్ది అనమాట. అది నేను చెప్పేది కాదు. మీరే యొక్క లొకేషన్కి అయితే వెళ్ళి చెక్ చేసుకున్న తర్వాత దాన్ని బట్టి మీరు అనేది ప్రైజ్ అనేది మాట్లాడుకోండి. ఓకేనా. వెహికల్ ఉన్న వెహికల్ సంబంధించిన ప్రైజ్ వచ్చేసి 2 లక్షలు అయితే ఓనర్ అయితే చెప్తున్నారు. 2 లక్షలు అంటే ఫైనల్ అయితే కాదన్నా, ఇంత ప్రైజ్ అయితే ఎవరు తీసుకోరని కూడా చెప్పాను అన్నమాట ఓనర్తో. కానీ తగ్గే అవకాశం కూడా అయితే ఉంటుందని అయితే చెప్తున్నారు. ఫైనల్గా 1,75,000 అయితే ఫైనల్ అయితే చేద్దామని కూడా అయితే చెప్పారనమాట. అన్న కరెక్ట్ కాదన్న, 1,75,000లో ఏమన్నా తగ్గే అవకాశం కూడా అయితే ఉంటే తట్టు చూడన్న అని కూడా అయితే చెప్పాను. ముందు వెహికల్ చూడమన్న, దాన్ని బట్టి మనం మాట్లాడదామని కూడా అన్నారు. కానీ 1,75,000 అయితే ఫైనల్ అయితే చెప్పడం జరిగింది. దాంట్లో ప్రైస్ కూడా తగ్గే అవకాశం కూడా అయితే లేదని కూడా అయితే చెప్పడం జరిగింది ఓనర్ అనేది. మీరు లొకేషన్కి అయితే వెళ్ళి చెక్ చేసుకున్నాక మీకు ఓకే అనిపిస్తేనే తీసుకోవడానికి అయితే ట్రై చేయండి. కానీ స్వరాజ్ 843 ఎక్సామ్ బండి ఈ యొక్క వెహికల్ కూడా చాలా మంది అయితే అడుగుతున్నారన్నమాట. ఒకవేళ దగ్గరలో ఉన్న వాళ్ళు అయితే ట్రై చేయండి. ఎందుకంటే అంటే ఇది అనేది నేను చెప్పలేను, కానీ స్వరాజ్ 843 ఎక్సామ్ బండి తక్కువలో అయితే కావాలని అయితే అడుగుతున్నారనమాట. ఓకేనా. ఇది వచ్చేసి ఆంధ్రప్రదేశ్ పల్నాడు డిస్టిక్ రాజుపాలెం అనే మండలంలో అయితే ఉందన్నమాట. రాజుపాలెం అనే మండలంలో ఉన్న వాళ్ళు అయితే అన్నతో మాట్లాడండి. పల్నాడు డిస్టిక్లో అంటే గుంటూరు పక్కన కానీ, నసరాపేట దగ్గరలో ఉన్న వాళ్ళు కానీ, వెనుకొండ దగ్గరలో ఉన్న వాళ్ళు కానీ, అట్లా అనుకుంటే మన ప్రకాశం డిస్టిక్ పొదిలి అద్దంకి దగ్గరలో ఉన్న వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోండి.